కూటమి ప్రభుత్వం విలువలకు కట్టుబడి పనిచేసే ప్రభుత్వమని ఇచ్చిన మాట ప్రకారం అధికారం చేపట్టిన అనంతరం ₹1 కూడా విద్యుత్ ఛార్జీలు పెంచలేదని మంత్రి గొట్టిపాటి రవికుమార్ పేర్కొన్నారు. ప్రకాశం జిల్లా కొమరోలు మండలంలో నూతనంగా 3.60 కోట్లతో నిర్మించిన 33/11 విద్యుత్ ఉప కేంద్రాన్ని ఆయన ప్రారంభించారు. ఈ కార్యక్రమానికి గెద్దలూరు ఎమ్మెల్యే ముత్తుముల అశోక్ రెడ్డి అధ్యక్షతన వహించారు. ఈ సందర్భంగా మంత్రి మాట్లాడుతూ రాష్ట్రంలో ఎక్కడా లో వోల్టేజ్ సమస్యలు తలెత్తకుండా ప్రభుత్వం పూర్తి బాధ్యతతో సహకరిస్తుందని పేర్కొన్నారు.